హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ అవర్ ఛానల్ పిఎం తెలుగు లాగ్స్. ఇది దుబాయ్ మాల్ ఎంట్రన్స్. అయితే ఇందులో దుబాయ్ మాల్ గురించి ఏం చూపించలేదు. ఇది జస్ట్ ఎంట్రన్స్ చూపించి ఓన్లీ వాటర్ ఫాల్ కానీ ఉంటుంది. వాటర్ ఫౌంటైన్ చాలా బాగుంటుంది. ఇక్కడ నైట్ వ్యూస్ ఎట్లుంటుంది అనేది చూద్దామని ఇక్కడ చూపించడం జరిగింది. చాలా బ్రహ్మాండంగా ఉంటుంది. మీకోసం చాలా బ్రహ్మాండంగా వచ్చింది చేసిన. అయితే ఈ వ్యూస్ చూడొచ్చు, చాలా బ్రహ్మాండంగా ఉంటుంది. చూస్తురా లైటింగ్స్ ఎప్పుడు అయినా కొత్తగానే ఉంటుంది. ఎప్పుడు మారుస్తూనే ఉంటారు, ఎప్పుడొకటి మారుస్తూనే ఉంటారు. ఇక్కడ నైట్ వ్యూస్ మస్తు బ్రహ్మాండంగా ఉంటుంది. అట్లనే బుర్జ్ ఖలీఫాకు లైట్ వేసినప్పుడు కూడా బాగుంటుంది. డిజైన్స్ ఎప్పుడొక డిజైన్ వేస్తూనే ఉంటారు. ఇక్కడ బాగుంది కదా. మన ఛానల్ని ఫస్ట్ టైం చూసినట్టయితే సబ్స్క్రైబ్ చేయండి, అట్లాగే ఒక లైక్ ఇచ్చి వెళ్ళండి ఫ్రెండ్స్. అయితే ఇప్పుడు వాటర్ ఫౌంటైన్ స్టార్ట్ అవుతుంది.